ఈశాన్య ఋతుపవనాల కారణంగా కురుస్తున్న వర్షాల కారణంతో ఆంధ్రప్రదేశ్ అతలాకుతలమవుతుంది. బంగాళాఖాతంలో ఏర్పడిన వాయుగుండం చెన్నై తీరానికి సమీపంలో ఉండడంతో ఏపీలోని పలు జిల్లాలపై ఆ ప్రభావం పడనుంది. ఇప్పటికే భారీ వర్షాలతో తడిసి ముద్దైన చిత్తూరు, కడప, అనంతపురం, నెల్లూరు జిల్లాల్లో రానున్న కొన్ని గంటల్లో భారీ వర్షాలు కురిసే అవకాశాలు ఉన్నాయని అధికారులు చెబుతున్నారు. ఈ జిల్లాలకు చెందిన వారు తగిన జాగ్రత్తలు తీసుకోవాలని, లోతట్టు ప్రాంత వాసులు సురక్షిత ప్రాంతాలకు తరలి వెళ్లమని సూచించారు. మత్స్యకారులు సముద్రంలోకి వేటకు వెళ్లవద్దని హెచ్చరించారు. వాయుగుండం ప్రభావంతో ప్రకాశం, గుంటూరు, కృష్ణా, కోస్తా భాగాల్లో పాటు విశాఖపట్నం, విజయనగరంలో ఓ మోస్తారు వర్షాలు కురుస్తాయని తెలిపింది. ఇదిలా ఉంటే తిరుమల, తిరుపతిలో భారీ వర్షాలు బీభత్సం సృష్టించాయి. తిరుమల విడుదలతో పాటు తిరుపతిలోని అనేక ప్రాంతాలు నదులను తలపిస్తున్నాయి. తిరుమల ఘాట్ రోడ్లో కొండ చర్యలు విరిగిపడడంతో వాహనాల రాకపోకలు నిలిచిపోయాయి. 2 రోజుల పాటు శ్రీవారి దర్శనాలను నిలిపివేస్తున్నట్లు టీటీడీ అధికారులు ప్రకటించారు. ఇక బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం తీవ్ర వాయుగుండంగా మారడంతో ఏపీలో విస్తారంగా వర్షాలు కురుస్తాయన్న విషయం తెలిసిందే. అయితే ఈ ప్రభావం తెలంగాణపై ఉండనుందని హైదరాబాద్ వాతావరణ కేంద్రం తెలిపింది. దక్షిణ ఏపీ, ఉత్తర తమిళనాడు తీరం వద్ద ఉన్న అల్పపీడనం నైరుతిని ఆనుకుని పశ్చిమ మధ్య బంగాళాఖాతం ప్రాంతంలో బలపడి వాయుగుండంగా మారిందని తెలిపింది. అలిపిరి నుంచి తిరుమలకు శుక్రవారం ఉదయం నుంచి ఒక మార్గంలో వాహనాల రాకపోకలను పునరుద్ధరించినట్లు టీటీడీ తిరుమల నుంచి తిరుపతికి దిగే ఘాట్ రోడ్లో విరిగిపడ్డ కొండ చర్యలను టీటీడీ అధికారులు తొలగించారు. భక్తుల సౌకర్యం దృష్ట్యా ఈ మార్గంలో గంటపాటు తిరుమల నుంచి అలిపిరి, గంటపాటు అలిపిరి నుంచి తిరుమలకు చొప్పున వాహనాలను అనుమతించడం జరుగుతుంది. భక్తులెవరూ ఫోటోల కోసం వాహనాలు దిగడం, వాహనాలను ఆపుతూ తోటి ప్రయాణికులకు ఇబ్బంది కలిగించవద్దని టీటీడీ కోరింది. ఇక తిరుమలలో భారీగా కురుస్తున్న భారీ వర్షాల కారణంగా నిత్య కైంకర్యాలు మినహా భక్తుల దర్శనాలు నిలిపివేశారు. ఘాట్ రోడ్లో 13 పలుచోట్ల కొండ చర్యలు విరిగిపడ్డాయి. ఇక ఘాట్ రోడ్లో పలుచోట్ల సిబ్బంది కొండ చర్యలు తొలగిస్తున్నారు. ప్రస్తుతం తిరుమల నుంచి తిరుపతికి వెళ్లే మొదటి ఘాట్ రోడ్లో రాకపోకలు కొనసాగిస్తున్నారు. అలిపిరితో పాటు కాలినడక మార్గం మూసివేశారు. ఇక టీటీడీ అధికారులు తిరుమలలో మొబైల్ నెట్వర్క్ సేవలకు కొంత అంతరాయం కలిగింది. ఓవైపు భారీ వర్షాలకు ఆ కాలనీలన్నీ జలమయమై ప్రజలు ఇబ్బందులు పడుతుంటే కొందరు యువకులు మాత్రం వరద నీటిలో సందడి చేస్తున్నారు. ఈ క్రమంలోనే తిరుపతి ఎయిర్ బైపాస్ రోడ్లో చేరిన భారీ వరద నీటిలో వాలీబాల్ ఆడుతూ సందడి చేస్తున్నారు. ప్రస్తుతం దీనికి సంబంధించిన వీడియో నెట్టింట్లో వైరల్ అవుతుంది. నైరుతి బంగాళాఖాతంలో వాయుగుండం తీరం దాటింది. తెల్లవారుజామున 3 నుంచి 4 గంటల మధ్య పుదుచ్చేరి, చెన్నై మధ్య ఆ తీరం దాటింది. వాయుగుండం ప్రభావంతో కడప, చిత్తూరు, నెల్లూరు జిల్లాల్లో భారీ వర్షాలు కురుస్తున్నాయి. చిత్తూరు జిల్లాలో నేడు విద్యాసంస్థలకు సెలవును ప్రకటించారు. సీమతో పాటు అన్ని జిల్లాల అధికారులను అప్రమత్తంగా ఉండాలని సీఎం జగన్ ఆదేశించారు.